రాజకుమార్ విష్ యూ హ్యాపీ బర్త్డే. రే రే, నేను ఒక్కసారి చెబితే 50 సార్లు చెప్పినట్టు, ఎందుకంటే ఇది నీ 50వ పుట్టినరోజు. రాజ్, 50 సంవత్సరాలు పుట్టినరోజు శుభాకాంక్షలు రా. విఆర్ ఫిజికల్లీ నాట్ విత్ యూ, బట్ అవర్ హార్ట్స్ ఆర్ విత్ యూ. కీప్ రాకింగ్ యాజ్ యూజువల్. బాయ్ రాజ్కుమార్. నేను రా సాయి ఫ్రమ్ యుఎస్. పుట్టినరోజు శుభాకాంక్షలు. విష్ యూ ఆర్ వెరీ హ్యాపీ హ్యాపీ 50th బర్త్డే. ఐఎమ్ గ్లాడ్ ఇట్స్ అ సర్ప్రైజ్ ఫర్ యూ. విష్ యూ అనదర్ 50 ఇయర్స్. టేక్ కేర్. Wish you a very happy birthday, Rajkumar. Hi Rajkumar, wish you a happy 50th birthday. Hi Rajkumar, this is Ravi. Today is a very special day for you. You are now a 50-year old boy of Gurukulam, gadget boy and an extreme hero for all of us. I wish you a very hearty golden jubilee birthday wishes and wish you will rock the celebrations with your family on this very special day. Keep batting, dude. All the very best and happy returns of this day for another 50 times. Bye bye. Happy birthday ra. 50 years ra. Unbelievable ra. Nenu chuste asalu 2030 la unnam. Anyhow, nice buddy. Wish you all a very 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 happy birthday. Neeku రెండు నూరేళ్ళు అష్ట ఐశ్వర్యాలతో ఆయుర ఆరోగ్యాలతో ఇట్లానే వందకాలం పాటు నువ్వు బర్త్డేని జరుపుకోవాలని మన స్వామి నీకు ఆ బ్లెస్సింగ్స్ని ఇచ్చి చక్కగా ముందుకు నడిపించాలని కోరుకుంటూ, మోర్ ఓవర్ ఫ్రెండ్షిప్ డే కూడా ఉంది కాబట్టి హ్యాపీ ఫ్రెండ్షిప్ డే బడి. విష్ యూ ఆల్ ది బెస్ట్. నీకు నీ ఫ్యామిలీకి పిల్లలకి అందరికీ కూడా బాగా జరగాలని కోరుకుంటూ, बार बार दिन ये आए, बार बार दिन ये गाए, बार बार दिन ये आए, बार बार दिल ये गाए, तुम जियो हजारों साल, ए मेरी है आरज़ू. हैप्पी बर्थडे टू यू, हैप्पी बर्थडे टू यू. Happy birthday to you, Rajkumar. Happy birthday to you. Myra. Hi, Raj. Many, many happy returns of the day. Happy 50th birthday, Raju. 50 years, huh? Can't believe. Time flies. I still remember that day when I first came into the hostel. We both sitting in the veranda. I am crying. You are holding my hand, telling I am there for you. That is the golden moment that I can remember. It is always registered in my mind. And once again, wish you and your family all the grand success on the event. And looking forward to see you on the June. And wish you wealth, health and prosperity in next 50 years. Bye, Raj. ರಾಜ್ಕುಮಾರ್, ವಿಶಿಂಗ್ ಯು ಗೋಲ್ಡನ್ ಜುಬ್ಲಿ, ಹ್ಯಾಪಿ ಬರ್ತ್ಡೇ. 50ನೇ ವರ್ಷದ ಹುಟ್ಟು ಹಬ್ಬದ ಶುಭಾಶಯಗಳು. ಆಲ್ ದ ಬೆಸ್ಟ್. ಹಾಯ್ ರಾಜ್ಕುಮಾರ್, ವಿಶ್ ಯು ಹ್ಯಾಪಿ ಬರ್ತ್ಡೇ. ಐ ವಿಶ್ ಅಂಡ್ ಪ್ರೇ ಗಾಡ್ ಟು ಬ್ಲೆಸ್ ಯು ವಿತ್ ಸಕ್ಸಸ್ ಇನ್ ಆಲ್ ಯುವರ್ ಫ್ಯೂಚರ್ ಎಂಡೆವರ್ಸ್. ಆನ್ ದ ಅಕೇಶನ್ ಆಫ್ ಯುವರ್ 50th ಬರ್ತ್ಡೇ, ವಿ ವಿಶ್ ಯು ಗುಡ್ ಹೆಲ್ತ್, ವೆಲ್ತ್ ಆ್ಯಂಡ್ ಪ್ರಾಸ್ಪರಿಟಿ. ರಾಜ್ಕುಮಾರ್, ಮೆನಿ ಮೆನಿ ಹ್ಯಾಪಿ ರಿಟರ್ನ್ಸ್ ಆಫ್ ದಟ್ ಡೇ. May God bless you in all your future attempts. Happy birthday, Rajkumar. Wish you many, many returns of the day. Thank you. Happy birthday, Rajkumar. Wish you all the success and a happy and fruitful life for 100 years ahead. I wish you all the prosperity and goodness, good things to come to you. This life. Okay, thank you very much. Bye. రాజ్కుమార్, నీకు నా పుట్టినరోజు శుభాకాంక్షలు. ఎల్లప్పుడూ ఉండాలి నీకు మన స్వామి దీవెనలు. గుర్తుందా, ఉండేవాడివి నువ్వు ముందు వరుసలో, నీ వెనకే ఉన్నాం మేము,
ఈ జీవిత పయనంలో. పూర్తి చేసుకున్న 5 దశాబ్దాలు పంచుకోవయ్యా మాతో కొన్ని రహస్యాలు. మార్పు లేదు నీ రూపులో, వెనుకబడ్డాము మేము ఈ పోటీలో. ఎలా ఉన్నావయ్యా నిత్య యవ్వనంలో, హీరో అంటే నువ్వేగా తొనిలో. పంచుకున్నాము మధుర జ్ఞాపకాలు, నీవెళ్ళేగా మిగిలేయి ఆ కొద్ది ఫోటోలు. నిండాలి నీకు నిండు నూరేళ్ళు, మనందరికీ ఆ సాయిదేవుని ఆశీస్సులు. హే రాజు, విష్ యూ వెరీ హ్యాపీ బర్త్డే, 50వ సంవత్సరాల పుట్టినరోజు శుభాకాంక్షలు. ముందు వెనుక అందరూ నీ వెనకాతలే ఉన్నాము. మన శాస్త్రం ప్రకారం 50 సంవత్సరాలు అంటే వానప్రస్థాశ్రమంలోకి వెళ్ళాల్సిన టైము. సో ముందు వెనుక నువ్వు మమ్మల్ని లీడ్ చేస్తే మీ అందరూ కూడా నీ అడుగుజాడల్లో నడుచుకుంటూ వస్తాము. హరే కృష్ణ. థ్యాంక్ యూ. హే రాజ్కుమార్, విష్ యూ ఎ వెరీ హ్యాపీ బర్త్డే. యూర్ ద ఫస్ట్ వన్ ఇన్ అవర్ బ్యాచ్ టు రీచ్ 50. హ్యావ్ ఎ నైస్ డే. మే స్వామి బ్లెస్ యూ విత్ హెల్త్ అండ్ హ్యాపీనెస్. హ్యావ్ ఎ బ్లాస్ట్. హాయ్ రాజా, విష్ యూ ఎ వెరీ హ్యాపీ బర్త్డే, గాడ్ బ్లెస్ యూ. ఇలాంటి పుట్టినరోజులు ఇంకా ఎన్నో చేసుకోవాలని, దేవుడు ఆరోగ్యం ఆనందం ఇంకా చాలా ఎనర్జీ నీకు ఇవ్వాలని కోరుకుంటున్నాను. వన్స్ అగైన్ హ్యాపీ బర్త్డే రాజా. హాయ్ రాజ్ కుమార్, విష్ యూ హ్యాపీ బర్త్డే. మే గాడ్ బ్లెస్ యూ అండ్ యువర్ ఫ్యామిలీ విత్ జాయ్ఫుల్, చేర్ఫుల్ అండ్ బ్లెస్డ్ ఇయర్స్ అహెడ్. థ్యాంక్ యూ. హియర్స్ టు 50 ఇయర్స్ ఆఫ్ ఇన్క్రెడిబుల్ యూ అండ్ అన్ ఇన్క్రెడిబుల్ 50 మో. హాయ్ రాజ్ కుమార్, నాట్ షూర్ ఇఫ్ యూ రిమెంబర్ మీ, నేను రాజేష్ కుమార్. I wish you a very happy birthday and I wish and hope you enjoy this day to the fullest with your near and dear. Take care, buddy. Bye. Hi Raj, the Rajkumar of Thuni wish you many many happy returns of the day, wishing you a many colorful years ahead. Raj. Hi Honda King Dasari, happy birthday. Many, many happy returns of the day. Keep rocking. Hi, Rajkumar. Happy 50th birthday to you. Golden Jubilee celebrations. We will follow you soon. Rajkumar, the king. Wish you a very happy birthday. Uttir Dina Subhakankshagulu. Raj, I wish you a lot. Hope you are reaching 50 and ultimately I'll be the next one to meet the 50. And really, you are the one who made me to qualify in all exams as you are before to me, and you made me to pass in all exams. Hope you are doing it in your life also in the same way, guiding to all the people. There's a no way, no shortcut to hard work, and today you are like this. There's no doubt that you made something wonders in your life. You have crossed your father's business and you came into the new ventures, and hope this all 50 years made you to grow up like anything. That remaining balance, dear, you will serve the society and make your family. Happy birthday, Rajkumar. May Swami divine blessings be always with you. Hi, Rajkumar. Many, many happy returns of the day. Happy Golden Jubilee celebrations. May Swami bless you with health and wealth. Thank you. Hi Rajkumar, happy 50th birthday. Have a great, healthy and happy years ahead. Rajkumar 50th birthday, Janmadina Subhakankshalu, Telupitu,
ఆ వెంకటేశ్వర స్వామి దయ అలాగే శ్రీ సత్యసాయిబాబా వారి ఆశీర్వచనాలు ఎల్లప్పుడూ తనకు ఉండాలని, ఆయుష్ ఆరోగ్యము అంతా బాగుండాలని కోరుకుంటూ సెలవు తీసుకుంటున్నాను. నమస్కారం. హ్యాపీ బర్త్డే రాజ్కుమార్ గారు. Hey Rajkumar, many many happy returns of the day. Have a wonderful 50th birthday. Kuninella to it ga, but more or less we all will join the club soon. Evaro cheppo chudda neeku oka hint, I stay in Pune. Okay, keep rocking, stay blessed. We'll catch up soon. Sairam Rajkumar, happy 50th birthday. May Swami shower His abundant grace on you and your family. Have a great day. Rajkumar, 50th janmadina sandarbhanga na hrudayapoorvaka shubhakankshalu ra. Nuvvu mana team Sachin Tendulkar vi appude arthasatkam putti chesavu. Alage nuvvu chaala special friend endukante manam Swami school lo chadukunnam. Sakshat Bhagavantudu Swami ikkadiki vachi మన ఆంధ్రాలో ఒక స్కూల్ ఎస్టాబ్లిష్ చేసి ఆ విధంగా మనందరం కలుసుకున్నాం. కనుక మీరందరూ నాకు చాలా స్పెషల్. మన అందరినీ పవిత్రమైన స్నేహబంధం. అలాంటి స్వామికి ధన్యవాదాలు తెలుపుకుంటూ నీకు నీ కుటుంబానికి స్వామి ఆయుర ఆరోగ్యములు, సుఖ సంతోషములు, సుఖ సంపదలు నిర్విఘ్నంగా దండిగా నిండుగా అనుగ్రహించాలని కోరుకుంటున్నాను. సాయిరామ్. Hi Rajkumar, many many happy returns of the day. Wishing you all the best. Hello Raju, wish you a very happy birthday. Abhayo samachara subha kanchalu. Sai Sri garu gurinchi chaala kashtapadutunnaru ippudu Savitri garunu. Ni gurinchi rendu vishayalu maatladamani chepparu. So munduga Rajkumar gurinchi rendu vishayalu maatladalante Rajkumar ఇంతో అసోసియేషన్ 1982 అంటే సుమారుగా 40 సంవత్సరాల నుంచి ఉన్న అసోసియేషన్. ఇప్పుడు చిన్నపిల్లాడిగా 5వ క్లాస్లో జాయిన్ అయిన రాజకుమారు మాందర్లో పెద్దవాడని ఇవాళే తెలిసింది. ముందుగా నీ గురించి మాట్లాడాలి అంటే నాకు రెండు విషయాలు గుర్తుకొచ్చాయి. ఒకటి భగవద్గీతలోని 13వ అధ్యాయంలోని 8వ శ్లోకం నుంచి 12వ శ్లోకం దాకా శ్రీకృష్ణ పరమాత్ముడు మనుషుల యొక్క జ్ఞానం గురించి చెబుతూ 20 లక్షణాల గురించి చెప్తారు. నాకు స్వతహాగా నీకు ఆ 20లోని 12 నుంచి 15 లక్షలు నీకు స్వతహాగా ఉన్నాయి అన్న ఉద్దేశం. మన ఫ్రెండ్స్ కోసం కొన్ని విషయాలు అందులో చెప్తున్నాను. ఒకటి వినమ్రత, రెండు గర్వరాహిత్యము, అహింస, సహనము, సరళత్వము, అలాగే శౌచము, స్థిరత్వము, ఆత్మనిగ్రహము, ఇంద్రియార్థముల పరిత్యాగము, అహంకార రాహిత్యము, ఇట్లాగా అనాసక్తి అని సుఖదుఖ సమయంలో నుండి సమానత్వము ఇలాగ అనుకుంటూ శ్రీకృష్ణ పరమాత్ముడు ఇంచుమించుగా 20 లక్షణాలు చెప్తారు. ప్రతి 20 లక్షణాల్లోని నీకు 12 నుంచి 15 లక్షలు ఉన్నాయి. అవి నీకు స్వతహాగానే వచ్చినాయి. ఎందుకంటే నిన్ను ఏ రోజు కూడా ఒక నెగిటివ్ డిస్కషన్లో నువ్వు పార్టిసిపేట్ చేయడం కానీ ఎటువంటి విషయాన్ని విన్నా సరే నీ సహజ స్వభావాన్ని ఏమాత్రము ఎవరూ కూడా డిస్టర్బ్ చేయనివ్వకుండా నువ్వు అందరిలోని అందరికంటే కూడా చాలా చిన్న వయసులోనే మొత్తం నీ బాధ్యత రెస్పాన్సిబిలిటీస్, నీ ఫ్యామిలీ రెస్పాన్సిబిలిటీస్, మీ నాన్నగారి రెస్పాన్సిబిలిటీస్ అన్నీ కూడా తీసుకుని చాలా చక్కగా నిర్వహించావు. అందుకు నిజంగా మీ క్లాస్లో మేమందరూ ఉన్నామని చెప్పి చాలా గర్వంగా చెప్పుకుంటాం. అలాగే మరొక విషయము నీ మాట గురించి చెప్పడం గురించి, నువ్వు ఎట్లా మాట్లాడతావు చెప్పడం గురించి మరో శ్లోకాన్ని రిఫరెన్స్గా తీసుకుంటున్నాను. ఇది 17వ అధ్యాయం నుంచి 15వ శ్లోకంలోని శ్రీకృష్ణుడు మనుషుల మాట గురించి అంటే వాక్కు తపస్సు ఎలాగుండాలి అని 4 విషయాలు చెప్పుకొస్తారు. అందులో 1 సత్యము, 2 ప్రీతికరములు, 3 హితకరములు, 4 ఇతరులకు ఉద్రేక కల్పించని వచనములు పలుకుట. ఈ నాలుగిటిని చేస్తే దాన్ని వాక్కు తపస్సు అనబడము అని చెప్తారు. ఎప్పుడు కూడా నీ మాటలోని తూర్పుగోదావరి, పశ్చిమగోదావరి ఆ రకమైన జోక్స్ విట్టీనెస్ చూసాము తప్పితే ఎప్పుడు కూడా ఇంకొకళ్ళని కల తప్పించే, ఇంకొకళ్ళని కలవరపరిచే మాటలు నీ నోట్లో ఎప్పుడు విన్నానని నాకు గుర్తులేదు. అలాగే సో నీ గురించి చెప్పమని సాయిశ్రీ గారు అడిగితే నాకు ముందుగా గుర్తుకొచ్చినవి ఈ 2 శ్లోకాలు భగవద్గీత నుంచి
ఇంకొకసారి చెప్దామని చెప్పి మరొకసారి చెప్పి నీకు 50 సంవత్సరాల శుభాకాంక్షలు చెప్తూ మా అందరికీ ఇందులో లీడ్ అవుతావు అని చెప్పి మా అందరికీ ఒక ఆదర్శపరాడిగా ఉంటావు అని చెప్పి నేను చూస్తున్నాను. హరే కృష్ణ.